నెల్లూరు నార్త్, సౌత్ ట్రాఫిక్ పోలీస్ స్టేషన్లను జిల్లా ఎస్పీ జి. కృష్ణకాంత్ సందర్శించారు. టౌన్లో ఎన్ని ట్రాఫిక్ పాయింట్స్ ఉన్నాయి, ఎక్కువగా ప్రమాదాలు జరిగే ప్రాంతాలు, నివారణ చర్యలు తదితర అంశాలపై ఆరా తీశారు. స్థానిక పోలీసులు, ట్రాఫిక్ పోలీసుల సమన్వయంతోనే నేర నియంత్రణ జరుగుతుందని చెప్పారు. అత్యవసర కార్యకలాపాలు సాఫీగా సాగుటకు ట్రాఫిక్ పోలీసుల పాత్ర అత్యంత కీలకమైనదని పేర్కొన్నారు. ట్రాఫిక్ సిబ్బందిని నియమించిన ప్రదేశంలోనే ఉండి ప్రజలకు అసౌకర్యం లేకుండా ట్రాఫిక్ నియంత్రించాలన్నారు. ఎండ తీవ్రత ఎక్కువగా ఉన్నందున ఆరోగ్యంపై శ్రద్ధ వహించాలని సూచించారు. డ్రంక్ అండ్ డ్రైవ్, ఓపెన్ డ్రింకింగ్ పై స్పెషల్ డ్రైవ్ల నిర్వహణతో పాటు ప్రజలకు అవగాహన కల్పించాలని ఆదేశించారు. ద్విచక్ర వాహనాలు రాంగ్ రూట్లో వెళ్లడం, అనధికార పార్కింగ్లను సహించేదే లేదు, ఉల్లంఘించిన వారిపై జరిమానాలు విధించాలని ఆదేశాలు జారీ చేశారు.